새드 엔딩은 없다. 뒤로 구르는 인생. 앞구르기는 잘하는데 뒤로 구르기는 못한다. 앞구르기는 하나도 어렵지 않다. 마음만 먹으면 군더더기 없이 춤을 추듯 우아하게 구를 수도 있을 것이다. 그러나 같은 자세로 앉아 뒤로 구르는 것은 두렵다. 너무 두려운 나머지 차라리 두 눈을 꽉 감게 된다. 비장하게 눈을 감은 뒤에는 반도 구르지 못하고 고장난 오뚜기처럼 좌우로 퍽퍽 쓰러진다. 내가 뒤로 구르기를 못하는 이유는 뒤통수에 눈이 달리지 않아서다. 앞으로 구를 땐 어디쯤에 착지할지 미리 가늠할 수 있지만 뒤로 구를 땐 진행 방향을 볼 수가 없다. 시야가 닿지 않는 낯선 세상에 몸을 무작정 집어던지는 행위인 것이다. 산다는 게 뒤로 구르기처럼 느껴진다. 내다볼 수 없는 다음이 못 믿었고 두렵지만 에라 모르겠다는 심정으로 두 눈 꼭 감고 아리송한 미래에 나를 냅다 던져버리는 것 같다. 잘 알고 있으므로 더 잘 살 수 있는 어제로 갈 수 있다면 좋겠다만 방법을 모르니 별 수 없다. 숨이 붙어 있는 한 계속해서 모르는 곳을 향해 굴러야 할 것이다. 최선을 다해 굴렀는데도 역 같은 미래에 착지할 때가 있다. 그래도 괜찮다. 다시 굴러 빠져나올 거니까. 내 인생이 한 편의 영화라면 이 영화의 감독과 작가와 주연 배우는 모두 나의 역할이다. 나는 내 몫의 책임을 지고 이 영화를 이루는 수많은 에피소드를 기필코 거지 같은 결말로 끌고 가지 않겠다. 이따금 찾아오는 우울과 무력감과 분노와 한탄은 그저 짧은 시퀀스에 불과하다. 끈적거리고 불쾌한 감정의 늪에 발이 빠질 때마다 그 사실을 기억하려고 애쓴다. 그러면 이 또한 다 지나갈 것이라고 스스로를 다독이며 좀 담담해질 수 있다. 간혹 아무리 굴러도 역 같은 상황이 그야말로 엿가락처럼 길고 끈덕지게 내 발목을 접고 늘어질 때면 나는 감독과 작가와 주연 배우의 권한으로 영화 장르를 블랙 코미디로 바꾼다. 그러면 내 인생이 바란 적 없는 방향으로 꼬이고 휩쓸리며 엉망진창으로 돌아가는 게 좀 웃겨 보인다. 우는 대신 웃다 보면 과연 어디까지 웃길 작정인지 기대되기까지 한다. 슬픔 몰래 허리에 번지줄을 매달아 놓는다. 멋모르고 일단 굴러보는 인생이라지만 결코 슬픔의 나락으로 떨어지지 않을 작정이다. 번지줄은 행복한 기억과 행복할 욕심으로 빚었다. 튼튼하고 탄성이 좋아서 혹여 벼랑 끝으로 떨어지더라도 잠깐의 스릴을 맛보고 금세 튕겨 올라올 수 있을 것이다. 세상이 버거울수록 나는 악을 쓰고 씩씩해지겠다. 씩씩하게 웃으며 달려드는 불행들을 축구공처럼 뻥뻥 차버리겠다. 차버릴 힘이 남아있지 않은 날엔 손톱을 세워 꼬집기라도 하겠다. 절대로 당하고만 있지는 않을 것이다. 나에게 내 인생을 구할 책임이 있다. 나는 나를 나에게 맡긴다. 행복이 저절로 찾아오지 않는 거라면 나는 몇 번이고 퍽퍽 쓰러지면서도 뒤로 굴러 행복을 찾아내겠다. 찾아낸 행복을 소나기에 쥐겠다. 내 인생은 우아하진 못할지언정 기어코 행복할 것이다. 그러니 새드 엔딩은 없다. 나는 안다. 기분의 근거. 수건을 바꿨다. 가구를 새로 들인 것도 아니고 고작 수건 하나 바꿨을 뿐인데 일주일 내내 들떴다. 크기도 색깔도 제각각이었던 헌 수건들 대신
같은 두께와 같은 색깔의 수건들로 빼곡히 채워진 수건장은 아침 저녁으로 소소한 기쁨을 주었다. 행복이라는 것은 이토록 참 대단치 않은 순간에 찾아온다. 살면서 알게 모르게 흘려온 실수들과 오점들로 얼룩덜룩해진 인생을 통째로 갈아엎어야지만 비로소 행복해질 수 있을 거라고 믿었던 때가 있다. 지난 일에 대한 후회만으로도 숨이 가빠 현재를 대충 메꾸며 살았던 때가 있다. 삶은 되감기와 빨리감기 없이 정속으로만 플레이되는 정직하고 생생한 현장일 수밖에 없어서 일찍이 놓친 행복을 아까워하거나 과거에 저지른 실수를 후회하는 사이에 지금의 행복을 놓치게 된다. 이 사실은 나도 너도 남도 다 아는 너무 뻔한 진리인데도 나는 대단한 성인이 아니므로 자주 행복을 놓치며 평범하게 산다. 허나 다행스럽게도 이제는 아주 작은 기쁨을 행복으로서 확장시킬 줄 안다. 기쁜 순간 그 속에 오래오래 멈춰 있고 싶지만 어차피 인생에 일시정지 기능 따위는 없다. 바뀐 건 수건 몇 장이지만 이를 통해 과거보다 나아진 내 처지를 알아본다. 최소한 새 수건 몇 장만큼이라도 발전하는 삶을 살고 있다고 생각하면서 내 삶 앞에 떳떳해진다. 새 수건의 포근함을 샅샅이 누리며 행복하다는 말을 내뱉는다. 별것 아닌 일에도 행복해하는 자신을 칭찬한다. 어느 순간 내가 수건 때문에 행복한 건지 아니면 원래 행복한 사람이라 수건에도 이토록 기뻐하는 건지 잘 구분할 수 없게 된다. 언제나 지금이 가장 맨 처음. 시간이 너무 빠르다라는 문장에서 시간이 가리키는 것은 비단 과거뿐만이 아니다. 지금 이 시간들도 아주 빠르게 흘러 어느 순간 먼 얘기가 되어 있을 것이다. 특별한 얘기들은 추억으로 남고 덜 특별한 이야기들은 기억조차 되지 못할 것이다. 많은 시간을 놓치며 살고 있을지도 모른다는 생각을 하면 조급해진다. 가능하면 스르륵 흐르는 시간들을 고농축 향수로 만들어 튼튼한 병에 담아놓고 싶다. 언제 이렇게 시간이 흐른 걸까? 사뭇 속상하고 억울해질 때마다 그것을 꺼내 뒷목에 칙칙 뿌릴 수 있도록. 앞으로 별일 없다면 나이의 앞자리는 3에서 4로, 4에서 5로, 언젠가는 8로 여러 번 바뀔 것이다. 그때마다 새로운 나이를 어색하고 낯설어하는, 떠나는 나이를 아쉽고 아까워하는, 지금과 별반 다를 바 없는 비슷한 감정을 느끼겠지. 그런 지긋지긋한 처음들을 맞이할 때마다 내 옆에 오래된 친구들이 있었으면 좋겠다. 시간이 참 무섭다고 투덜대면서 그 무수한 시간 속에서도 변함없는 이들의 얼굴을 마주하며 사실은 별로 안 무서워하고 싶기 때문이다. 용기는 어디에서 오는가? 어릴 적 나는 용감했다. 매일매일 쏟아지는 무수한 처음들을 기꺼이 온몸으로 부딪혔기 때문이다. 첫 심부름, 첫 등교, 첫 친구. 어린 내가 느끼기에도 너무하다 싶을 정도로 처음인 것은 아주 많았고 모든 처음은 저마다 다른 양의 용기를 필요로 하는 도전이었다. 용기가 든든하게 차오르면 처음에서 오는 두려움은 금방 아무것도 아닌 것이 되었다. 그때 그렇게 넘치던 용기들은 다 어디로 가버린 걸까? 어른이 된 지금은 외로워서 울고 슬퍼서 운다. 도전 앞에서 너무 오래 그리고 자주 머뭇거린다. 눈을 감으면 용기가 샘솟는 대신 넘어야 할 장애물들만 아른거린다.
너무 늦은 것 같은 나이, 부족한 시간, 실패에 대한 불안함. 용기는 어디에서 오는 걸까? 그보다 먼저 무엇이 우리를 도전 앞에서 머뭇거리게 하는 걸까? 너무 늦은 나이일까? 부족한 능력일까? 약한 체력일까? 그런 것들이 과연 핑계가 될 수 있을까? 용기가 필요한 날이면 생각한다. 도전할 수 없는 핑계는 없다고 말이다.